สาวอีสานหลานพะแล สวัสดีจ้า สวัสดียามมื้อเช้าจ้า หลานพะแลถ่ายหมาน้อยมาให้เบิ่งนะจ้าเนาะ ได้ประมาณสิพอเดือนแล้วจ้า เบิ่ง เป็นตาซังบ่ หยอกกันเป็นแล้วจ้า